다영이가 젠 머리를 쓰다듬어주고 있네요. 머리 귀엽지? 신기한가 봐요, 이 촉감이. 어머, 어머, 어머. 오, 오, 너무 잘 놀아준다. 근데 저는 운명한 사람이 못 만나서 이 결혼 못 했었는데. 운명한 사람이요? 운명한 사람, 인형한, 인념. 인연. 인연이 인연. 못 만나서 그러는데 어떻게 만났어요? 같은 연습생, 소속사 연습생이었어요. 만나가지고. 두 분 다 가수 연습생이셨구나. 좋아하는 분야가 비슷하다 보니까 자연스럽게 친해지게 되더라고요. 그러면 둘 다 노래 잘하잖아요. 이런 게 유전이니까 애기 내면 다 노래 잘하는 거 아니에요? 그러겠다. 노래 진짜 잘한다. 피는 못 속인다니까요. 깨꼬리 같아. 목소리 너무 예뻐. 가수들이 진짜 목소리 좋으니까 이거 녹음하고 제일 자기 전에 녹음기도 챙겨오셨구나. 준비성이 굉장히 대단해요. 아 진짜요? 내가 노래 못 해요. 그러면 제가 그 애들 재울 때 자장가 같은 게 있어요. 아 진짜요? 물론 되게 많아. 예. 아 그거 해야 돼. 엄마야 누나야 강변 살자. 아 숨 웃는 거 봐요. 들에는 반짝이는 그 모래빛 뒷문밖에는 갈리뿐. 이거 들으면 진짜 스르르 잠이 올 것 같아. 나도 자겠다. 엄마야 누나야 강변 살자. 와 숨 웃는 것 봐. 우리 아빠 최고. 아유. 근데 밥 먹다 말고 하니까 힘드네요. 네. 지하로 빠져들 뻔했네. 듀엣도 같은 거 해도 될 것 같아요. 그대네요. 어? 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 너무 좋아하는 노랜데. 그대네요. 정말 그대네요. 따뜻한 눈빛은 늘 여전한가요? 이제야 날 봤나요? 한참을 보고 있었는데. 너무 감미롭다. 햇살이 어루만지는 그대 얼굴. 뭐 이런 화음을 집에서 듣는다고요? 너무 좋다. 이제 아이들이 꿈에서도 널 찾았는데 내 손을 잡아봐요. 그대 눈빛을 만날 수가 없어. 소리 없이 너무 행복하게 잠들 것 같아요. 안녕. 와 너무 좋다. 아 근데 진짜 웃기다 근데.